안녕하십니까. 가도 가도 끝이 없는 국내 최장 해상교 천사대교. 한 해 600만 명이 찾는 섬 마을에 3개의 섬을 연결해 돌아보는 특이한 탐방로가 있는 곳을 다녀왔습니다. 여기는 전남 신안 자원도입니다. 섬이 3개로 연결된 특이한 탐방로가 있어가지고 찾아왔습니다. 바로 앞에 보이는 곳이 주차장입니다. 주차는 여기서 하시면 되고, 주차장 한 켠에 화장실도 만들어져 있습니다. 이 주차장 건너편으로 이 탐방로가 연결이 되어 있습니다. 이 다리 이름이 무안의 다리입니다. 생각보다 다리가 이쁘게 만들어져 있네요. 저쪽 다리 건너편에 해상풍력 발전기도 돌아가고 있네요. 아주 힘차게 돌아가고 있습니다. 여기 탐방로 다리 길이가 총 1004m입니다. 신안이 천사의 섬이라고 하잖아요. 그래서 길이도 그렇게 맞춘 것 같습니다. 이 바다 색깔, 하늘 색깔 참 이쁘네요. 살짝 노을 지는 것 같기도 하고 참 멋집니다. 이 다리가 2019년도에 완공이 됐는데 이 자원도하고 이 연결이 되면서 여기도 방문객들이 많이 찾고 있습니다. 바닷바람 맞으면서 해상 탐방로를 걷고 있으니까 이 속이 다 후련해지는 것 같네요. 두 번째 작은 섬 구리도에 도착했습니다. 이쪽에는 쉼터도 있네요. 아, 저 밑으로는 못 가네요. 막아놨네. 요 조금만 열어주면은 요 바위 갯벌에 또 구경도 하고 하면은 좋을 건데, 일단 여기는 막아놨습니다. 생각보다는 거리가 얼마 안 되고 걷는 길도 편합니다. 이제 두 번째 섬 출발해 가지고 저까지 이제 갑니다. 바다 중간으로 들어갈수록 이 파도 일렁임이 좀 심하네요. 파도 소리도 많이 들리고 섬이 생각보다 되게 작네요. 와, 바람이 조금 부네요. 잘못하면 모자 날아가겠다. 세 번째 섬에 다 와가는데 여기 섬 이름이 할미도입니다. 참 개성이 있네요. 저쪽엔 또 화장실이 또 만들어져 있습니다. 자, 할미도 도착했습니다. 저 화장실 있는 오른쪽으로 가도 되고, 또 저쪽에 이제 안내 데크가 있는데 왼쪽으로 가도 되거든요. 일단 저는 왼쪽으로 한번 가볼게요. 소나무가 바람을 많이 맞아가 그런가 휘 구웠네요. 여기도 뭐 작은 산이지만은 올라가는 또 데크길 계단이 잘 돼 있어 가지고 걷기는 편한 것 같습니다. 이 옆이 전부 대나무 숲이네요. 산이 나지막 해가지고 오르막 올라간다는 그런 느낌은 별로 안 듭니다.
나무 진짜 많네. 이 옆으로도 샛길이 또 있거든요. 일단 계단 따라 가지고 정상부터 한번 가볼게요. 뭔가 여 꼭대기 올라가면은 경치가 아주 좋을 것 같습니다. 정상에 도착했습니다. 역시 올라오니까 드넓은 바다가 펼쳐지네요. 저 밑에 보니까 경치 좋은데 그 전망대 만들어 놨습니다. 역시 바다가 잘 보이는 곳에 저렇게 전망대 만들어 놨네요. 거리가 생각보다는 얼마 안 되니까 진짜 다니기 좋은 것 같네요. 아, 좋다. 이야, 저 해안 절벽하고 여기서 이렇게 가까이 볼 수가 있네요. 이 파도 소리가 제 귓가를 지금 맴돌고 있습니다. 진짜 아름답네요. 대단하네. 저 바다 해상 중간에 풍력 발전기를 몇 개야? 한 10개 정도를 꽂아 놨네요. 계단 전망대를 빠져나와 가지고 옆에 샛길로 지금 가고 있습니다. 천사대교가 개통하면서 한 해 방문객이 600만 명이 넘었다고 합니다. 그 중에서 가장 수혜를 많이 입은 섬 마을이 자은도가 아닐까 생각이 듭니다. 그 정도로 방문객들이 다리가 생기면서 많이 찾아오십니다. 저 밑에 자갈 해변도 보이거든요. 아, 딱 이 분위기는 완전히 오지 섬마을인데 어차피 자원도도 이제 육지화가 됐으니까 성 같은 이제 육지 그런 분위기입니다. 맞네. 여기도 전망대가 또 있네요. 경치가 정말 압권입니다. 아우, 멋지다. 여기서 무안의 다리가 다 보이네요. 저 큰 섬이 자은도, 그 다음에 구리도, 제가 현재 여기 있는 곳이 이제 할미도입니다. 세 개의 섬을 지금 거쳐 왔네요. 건넌 수고에 비해 갖고 조망이 너무 좋아서 저는 뭐 특별하게 할 말은 없지만은 꼭 한번 추천하고 싶네요. 여기까지 왔으니까 인생 사진 한 장 남길게요. 찰칵. 제가 여지껏 다닌 탐방로 중에 가장 편한 코스라고 생각이 듭니다. 보통 이 정도
바다 조망 경치 보려고 하면은 트레킹을 최소 1시간 이상 뭐 3시간 이렇게 해야 두루두루 볼 수가 있는데, 여는 뭐 평지에 주차를 하자마자 바로 이런 아름다운 조망을 볼 수가 있으니까 저는 개인적으로 너무 좋다는 생각이 듭니다. 천사의 다리 탐방 시간은 넉넉 잡아 1시간이면은 충분히 돌 수 있을 것 같습니다. 아이고, 큰일 났네. 갑자기 바람이 더 세게 불어가 모자가 떨어졌네요. 참 감당 안 되네 진짜. 간단하게 바람 오후 되니까 부는데 이 머리가 너무 차가운데요. 예? 이거 웃잖아 이거를. 에이. 탐방로 다 돌고 원점에 도착했습니다. 해 빠지기 시작하니까 아까 주차장에 여기 방문객들이 꽤 있었는데 저 혼자만 남았네요. 이 옆에도 지금 건물 공사하고 있는데 미술관을 지금 짓는다고 합니다. 이것까지 완공이 되고 하면은 앞으로 방문객들이 더 늘어날 것 같습니다. 차 타고 빨리 이동해야 되겠네요. 어제 해변가에 도착해 가지고 하룻밤을 잤는데 밤새도록 바람이 얼마나 부는지 밤새도록 잠 한숨 못 자고 이렇게 날밤을 샜습니다. 여기 해변이 모래사장이 길고 아름다운 해변이라 그래서 찾아왔는데 이 뭐 날씨 때문에 제대로 돌아보지를 못하겠네요. 바람이 이 정도로 거셀 줄 우야 알았겠습니까?
그래도 왔는 김에 대략 돌아보고 가야 안 되겠습니까? 이 먼 곳까지 찾아왔는데. 야, 진짜 바람만 좀 안 불면은 좀 구경도 좀 하고 하면은 좋은데, 얼마나 부는지. 사람이 서 있으니까 사람조차도 제대로 서 있지를 못하겠어요. 이 해손길도 참 산책하기 좋은 곳인데, 해변이 진짜 길지요. 여기는 모래도 곱고, 지금 파도가 높게 쳐서 그렇지 간조 때는 모래사장 길이가 100m 정도 된다고 합니다. 그 정도로 여기 참 좋은 곳인데 바람 때문에 완전히 다 베레붙네요. 어제 여기서 차박을 하루 했습니다. 저 뒤쪽으로 바다 경치도 잘 보이는 곳이라서 찾아왔는데, 여기는 개인 사유지라서 돈을 지불하고 제가 그 하루 잤거든요. 이쪽에 탁자도 있어가지고 아침에 바람만 많이 안 불면은 저기서 앉아서 먹으면 좋은데, 약간 언덕에 있으니까 저 밑에 해변가가 잘 보이네요. 와, 이 파도가 진짜 잠잠해지지를 안 하네요. 이제 정리해가지고 떠나도록 하겠습니다. 오늘 또 좋은 날 되세요. 감사합니다.